이분은 숨을 굉장히 많이 섞어야 돼요. 그래서 제가 숨을 이렇게 단축해서 해드릴게요. 이 곡도 부르셨었구나, 가이드를. 이게 이제 도깨비 OST의 소유 씨가 불렀었던 I Miss You라는 곡인데 영어 가사가 듣다 보니까 이렇게 직역이 바로 되는 영어 가사는 거의 처음이에요. 말이 안 되는 거죠, 근데 이거. 무슨 말인지 전혀 모르겠어요. 힘들어지고 경우도 안 ONEI 다음 영상에서 만나요.